వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఆంధ్ర అమ్మాయి. అందరూ సబ్స్క్రైబర్స్కి గుడ్ మార్నింగ్ అండి. అందరూ బాగుండాలి. నేను ఈరోజు వచ్చేసాను మిల్ మేకర్ మసాలా కర్రీ అనమాట. ఈవినింగ్ స్నాక్ ఏం చేయాలని రోజు ఏదో ఒకటి వెతుకులాడతానండి. ఒకసారి ఆలు బజ్జీ అని, ఆలు సమోసా అని, ఆలుతో ఇంకా డిఫరెంట్గా ట్రై చేస్తూ ఉంటాను. ఈరోజు ఏంటంటే నేను తయారు చేసేస్తున్నాను మిల్ మేకర్ మసాలా కర్రీ అనమాట. దానికి కావాల్సిన పదార్థాలు నేను ఏం వేసానంటే ఆనియన్స్, టమాటోస్, ఇంకా మిల్ మేకర్ ద మెయిన్ ఇంగ్రీడియంట్, అండ్ క్యాప్సికమ్, ఉల్లిపాయ, ఇంకా సాస్ వాడానండి. దానికి కొంచెం చిల్లీ పౌడర్, కొంచెం పసుపు, ఉప్పు, ఇంకా వీటితో సరిపెట్టేశాను. ఇంకా కారం అయితే కనుక కొంచెం స్పైసీగానే తింటామండి మేము. ఒక 2 స్పూన్స్ వేసాను అనమాట. కొంచెం చిల్లీ సాస్ కూడా వేసాను. అది మొత్తం దగ్గర కలిపేసేసానండి. కొంచెం ఒక 50 grams ఆఫ్ ఆయిలే వాడాను. ప్లీజ్ సబ్స్క్రైబ్